생이 새우 새끼가 있어서 찍어보네요. 여기 보이시나요? 저기 보시면 아주 작은 새끼가 보여요. 생이 새우 새끼죠? 드디어 이제 찍게 됐네요. 아주 작아서 너무 작아서 찍기가 힘들어요. 드디어 성공했네요. 거의 안 보이죠? 이렇게 큰 생이 새우는 잘 보이는데 이거는 어린 새우를 산 거고 여기 있다. 여기 보이시죠? 잘 보셔야 돼요. 얼마나 덩치가 작은지 보이시죠? 잘 보셔야 돼요? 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 이것보다 더 작으면서 돌아다니고 이제 있다가 나오더라구요 처음에는 굉장히 숨어 있다가 이제 송사리가 없으니까 나온 것 같아요 다슬기 세께도 보이죠 거의 벌레 수준이죠 생이 세우도 작은데 그것보다 얼마나 작은지 오늘 영상은 여기까지 찍겠습니다 감사합니다 감사합니다